ဒီကျင်မာဘောရိမြတ်ဆရာတော်ဘုရားကြီးနတ်တရူသာသနာပြုဆက်ကံအပတ်စဉ်လေးတရားစခန်းပွဲ၌ခုနှစ်ရက်၃လ၉၉နေ့တွင်ဟောကြားတော်မူသောတရားတော်ဒီဖြစ်တည်တဲ့ဓမ္မနာကျင်လေးကိုအားထားရအလုတ်၃ခုလောက်ရဖို့ပြောခဲ့တယ်နော်ဟုတ်လားတကယ်ကို၅ကျင်ဆိုတာညာကို၅ကျင်ကမနေ့၃ကျင်ထင်တယ်ဗျာအဲ့ဒါ၅ကျင် เออดูกูนายีก็ต้องนายีสรเอา6นายีเต็มเลยเออโลโลเฉิงก็บลาบ่สิเหรอเอ้ตะแยกเสร็จนายีถ้าตติสัตว์นี่ไปสิไม่อยากพูดสอบสิอยากกูอยากมาตาซะไปเอากล่ะครับเออดูไอ้ตะแยกลงๆกูชี้ตะเนี่ยเฉิงอ่ะชวยเฉิงแค่ดูผิดออกตัวลงจ๋าเลยมั้ยเอากล่ะครับ เออအမမအမတ်သူအမမအေရိယာသူပြောင်းရင်ပြောင်းမယ်ဟုတ်ကလားပြီးတော့မိမိခန္ဓာထဲမှာလည်းနေရာပြောင်းရင်ပြောင်းမယ်အမှတ်မလွတ်ရင်တော်ပြီဒါတည်းတယ်ဒါမှန်အားလေးတစ်ခုတည်းနဲ့ညံတက်မှာနော်ဟုတ်ကလားဗျာတို့စက်တီကြတော့ဒါဖီလေးထဲရပါတယ်ပြီးတော့စက်ဖီလေးထဲရပါတယ်ဟုတ်ကလားဗျာ ပြီးတော့ရည်ထဲထည့်ရသေးတယ်။ဟင်အဲ့လိုထည့်ပြီးနှိုးမှသူကသက်ကြီးလဲရတယ်ဗျ။ဟုတ်ကလား။နာယီကြတော့ဖြီးပြီးပြားတွေပါသေးလား။ဟင်။ဓာတ်ဖြီးထည့်သေးလား။ထည့်ပါဗျာ။ဟင်သက်ဖြီးပါဗျာ။ရည်ကိုထိုးရသေးလား။ထိုးပါဗျာ။တိုင်အဲဘာမှမဖြစ်မပါပြန်းပါနဲ့ဘာလို့သွားနေတော့။ဟင်။ဓာတ်ခဲအားလေးအရှိန်လေးနဲ့သွားတာ။ဟုတ်ကလားဗျာ။ အရှိန်လေးနဲ့အရှိန်လေးနဲ့ဟိုရှေးခေတ်ကစကြီလေးနေရှိတာအခုတို့ဓာတ်ခဲတော်မလို့အခုမှဟိုတို့စကြီမသုံးမနဲ့ဓာတ်ခဲသုံးတာတင်လေဟဲ့အဲ့တော့အဲ့ဒီစကြီအားလေးတို့ဒီဓာတ်ခဲအားလေးတခုတည်းနဲ့ယုံပြီးငါယူတလုံးလုံးအလုပ်လုပ်ပြသွားတယ်မဟုတ်ဘူးလားအဲ့ဒါပါတော့ဗျာအရှိန်စွာလေးဟာပေါ်လာနေမယ်ဟင်ဒါအားကတော့ အရှိန်စွာလေးပေါ်လာတယ်ဟဲ့တို့ဒီကလည်းမှန်အားလေးဟာအရှိန်ပဲအဲ့ဒီမှတ်ချိန်နေသွားမှာဟိုတို့တထိုင်ကမှန်အားသည်ဒုတိယတထိုင်ကိုပန့်ပိုးနိုင်အောင်လို့ကြားမှာစဉ်းကြံလေးနဲ့ထင်တယ်ဟင်ဇက်တိုက်ထိုင်မှာဆိုတော့ယောဂီတို့ပင်မမှာပေါ့ဟုတ်ကလားစိတ်ထိုင်မကြသေးတဲ့ယောဂီကကိုယ်ထိုင်မကြနိုင်သေးဘူးဗျဟုတ်ကလားဗျာဟင် ပြီးတော့တို့အလုတ်သေးကဟိုလုတ်အားကမရသမျှကာလပါလို့အလုတ်လည်းပြောမှဟုတ်သေးဘူးဗျဟင်လုတ်အားကမရဘဲနဲ့လုတ်ရင်ဘယ်လိုနေတော့ဒီအခုကလုတ်အားကရပါလားဗျာဘယ်တော့လုတ်ခရှင်းမှတဲ့တော့ဘယ်တော့ရလုတ်ခရှင်းမှတဲ့တော့ဆိုလုတ်တော့မှာခင်ဗျာဟင်ဟင်အဲ့တော့လုတ်ခရှင်းမရှင်းဆိုတော့ယောဂီတို့လုတ်ကောင်းမှရှင်းလိမ့်မယ်ထင်တယ်ဟဲ့ဟင် เอ๊ะสိတ်ပါလဲပါအဲစေနာဘဝနဲ့လုပ်ရင်တော့ဟိုရှင်းလိမ့်မယ်ဗျဟုတ်ကလားစိတ်မပါလဲမပါနဲ့အင်းလုပ်ရင်တော့ရှင်းမှာဟုတ်ဘူးဗျဟင်ဟိုတို့လူလူချင်းနာမျက်နာလိုက်တာတရားကမျက်နာလိုက်ဘူးဗျဟင်ဟိုတရားပွားညာလို့ရသလားမရပါဘူးအဲလူလူချင်းနာညာလို့ရတာဗျတရားပွားညာမနေနဲ့ဟုတ်ဗျသူကတော့ပြောကြတဲ့ကတရားလို့ပြောတာတရားကိုတရားသဗျာဟုတ်ကလားဟင် တို့လူပဲလိုက်လိမ့်မယ်မထင်နဲ့အဲတို့ကတော့နည်းနည်းမှပဲလိုက်ဘူးဗျာဟုတ်ကလားဗျာအဲ့တော့တရားကိုတော့ယောဂီတို့ဘက်ကလည်းတရားသဖြင့်ဆက်ဆောင်ကြမှာဟုတ်ကလားတရားကိုတရားနဲ့ဆက်ဆောင်မှာရမယ်ထင်ဟဲ့ဟုတ်ကလားဗျာအဲ့တော့တို့ကဒီဆက်ရှိနိုင်လုံးလုံးမှတ်ချိန်လေးတက်ပေါ်အောင်လုပ်ရမှာဒါယောဂီတို့တာဝန်လေးသဘောပေါက်မှာလေဘာဖြစ်လို့ဒီလောက်ထိမှတ်ခိုင်းနေတယ်လဲ အဲဒီညနေဘာလို့မှတ်ခိုင်းနေတယ်လဲယောဂီတို့မေးစရာရှိလို့ပြောတာလေဟုတ်ကလားဗျာမှတ်ရှိန်လေးတက်သွားစေချင်တာလေဟုတ်ကလားမှားအားဒီထထထထအဲစစစစသွားရင်မှတ်ရှိန်ဆိုတာတက်လာနိုင်မယ်ဟုတ်ကလားဗျာအဲမှတ်ရှိန်တက်သွားရင်သူမှတ်ညာဆိုတာတက်ကိုလာသဗျာစိတ်သာချရှားကိုရှားမနေနဲ့ဟိုလုံးဝမေတ္တာဝန္တာကြီးပဲဖြစ်ဟုတ်ကလားဗျာအဲလုံးဝမေကိုယ့်ဘက်ကတာဝန္တာကြီးပဲဖြစ်သူဘက်ကလက်မနေ
tu salu tu no tamarinya. Eh, tu di mana tu no manyan. Kau kelaya. Ero eri manyan te awal lu. Tiap tak kalah tuh mu. Lu tu tu main bayi di thale tu ni lah. Tu main tu ni. Time bi maya re bay. Kau kelaya. Tetapi ni tetapi jago senyian ni. Eh, jagaan tu jatuh bi. Kau kelaya bi thale bay. Biro daya dah tu, mimi tu malu macam dek, samu tamu risi lekume. Eh, dah lagi mu maya apa? Eh, masalah ni belum lama ni tu. Eh, lama ni muda. Oh, kala tu kain tu sa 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 juya lekume tenah. Eh, tu kain sa jenah. Oh, eh, kalau tu sa teja lekume, ye mu cobi lekume, eh aku turu mu ya pai tu rotu tu main bida ni le, tenar ya. ก็ล่ะเปไปพี่อนุบาทนาเลเจ็ดเนี่ยเว้ยตู้ตอไถเนี่ยญาติมาอนุบาทนาเลเจ็ดตู้สิทธิ์ตั้วญาติเลกูซ้วยสิทธิ์ตั้วญาติกูมัดสิทธิ์กิริบาพี่กูซ้วยสิทธิ์เนี่ยมัดสิทธิ์กิริเลอยู่ญาติมาแท้เลยเอ๊ะอย่างงั้นเราตู้ซ้วยสิทธิ์นี่นี่ดาหมดล่ะเอ้อล่ะนี่กูมัดสิทธิ์กิริเนี่ยเลอยู่มาล่ะเลอยู่มาตบบอกล่ะเอ๊ะเอ๊ะซ้วยสิทธิ์กิริกูตู้มัดสิทธิ์เนี่ยเลอยู่นี่ล่ะ เออสวยสิกรีอ่ะนาธิวามาโลชิงนาธิวาสิ่งมันเป็นซ้ายเองสิ่งมันซ้ายเนี่ยอะเป็นมีแม่ถั่วไปโดนชอบซะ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 ตัวนี้ดีมาถึงเลยเออสิ่งตัวนี้ตัวยามาลาลุเลยยาลุมันนี่เนี่ยโอ้กล้าสิ่งตัวนี้เตียเจ็ดเจลุเลยยาลุมันนี่เนี่ยไอ้ตัวนี้เนี่ยไล่มาเจ็บปะล่ะโอ้กล้าเปล่าเอ๊ะเอ๊ะเออดูกาโก้ตัดที่กูลองเจ้าเดชเองโอ้กล้าเปล่า กูอกงงมาสึกกูไหนน่ะตติตะลุ้มไม่ใช่หอกล่ะเปล่าหึกูพยาก็โหดุสิทธิ์ดิกูไหนมะล่ะเปล่าเอ้ยะหันนาริยาก็เปล่าไหนบ่าวเปล่าเอ้ดูตะไสญาซูยาริก็ไหนบ่าวเปล่าตะซูยาอุชุไหนน่ะกูเนี่ยหนุบเลยกูเนี่ยก็บ่ฮู้ถ่าตั้วมะลุเนี่ยอุบรีวินพ่ำมาเว้ยหึหนุบเนี่ยแล้วบ่ฮู้ถ่าตั้วตัวเนี่ยอะกูจะอะกูพ่ำมาครับเนี่ยลูกเอ้ เออสิ่งเนี่ยหาจะไปซื้อยาพันเยอะหรอพวกลาบยาเอ๊ะสิ่งเนี่ยโดนลังโอ้ปงงานเนี่ยโดนลังยี่หูไปซื้อยาพันเยอะหรอพันเยอะบอกจ้าเอ๊ะพันยาของมันดองตีหูเถอะเอ๊ะพันเยอะวันนี้นี่ตาตาพันยาของมันก็ไม่ตีลาบยาพวกลาบยาเอ๊ะสิ่งเนี่ยลงจุดเนี่ยมาเต็มหูประตูได้เงี้ยหรอเอ๊ะแต่ยามมันก็ตีหูยาพวกลาบยาเอ๊ะสิ่งเนี่ยจุดลงเนี่ยขโมยก็ ลุยมุกก็ตั้งเยอะล่ะเฮ้ตั้งเยอะเปล่าเปล่าเออสิบปีตู้ก็ตู้กูประตูมันไม่ในเนี่ยด้วยตู้ก็ประตูมันก็เลยไม่มุกอยู่ย่ะเข้ากันล่ะเปล่าเฮ้ตู้ต้องเจียงเจียงในต้องจานนี่เลยสิบย่ะเข้ากันล่ะตู้ในน่ะประตูตรงอยู่ตัดที่ตะลุ่มเข้ากันล่ะตู้ในน่ะตัดที่ตะลุ่มไหมตัดที่จับตัวไปจับเลยเออดีงาตัดที่เลี้ยงกี่ตัวก็ เสียมาบาลแล้วมาบาลเนี่ยไม่มาเลยตัวมันมาลูกก้อนเลยไม่ไหลเลยเข้ากันแล้วเปล่าไอ้ที่ไม่รู้เออเสียงนี้จ้างนี่เลยเช่นพักตัวทวดพี่ละเข้ากันแล้วเปล่าเฮ้ไอ้เสียงนี้พักตัวทวดพี่ละเบิกเอาเวรตรงนั้นทวดตรงเบิกปีรามยาตัวเลยเฮ้เอามาไอ้พี่เออพี่เราดูดีสิลาบาบลาเฮ้เออเอร่าคุยดูบอลลูกมาตัวเข้ากันแล้วถ้าคุยดูบอลมันดีเอร่าดี ทีนี้อะไรก็ยุ่งใส่ในเรื่องลงมาไปพอเราเว้นตรงอ่ะอายุเลยอาเปย์อยู่ในเรื่องมันทวดเท้าเท้าตรงอ่ะลุกชาตาเลยลุกชาไรด้วยโอ้ทวดขาตามาแต่อาชีพดีเลยตุ้มมัดยาดีจังดีเลยเออเลี้ยงเจ้าเราอาเรนเนเนเลี้ยงเจ้าบ้าไปเท่านั้นตัวแต่มัดยาดีชีดีเลยส่งเจ้าเราเชื่อเราตุ้ดีละเออทวดยาดีเอริยาทวดเท้าละแต่ยองยูรู้กูเรียนตัวบ้าของจีละโอ้กล้าบยาเฮ้ เอริยาในวิโรตุตัวนี้จะเจ้าตัวอะไรเออกล่าเออเราดูมีปากเวียกูโซดาเด็กเลยเออเราก็มีปากอะไรไม่ชาหรอเอ็งกูเทิงเทิงท่าเจเอ็งเทิงเทิงท่าไปไหมอเมริกาดูว่าตัวเช้าเอ็งไปรักกีตาร์เลยลูกยาดีกูบ้าเออเราอเมริกาดูเช้าลูกลงในตรงกันเลยว่าลิขิตในตัวพี่ท่าเท่านั้น เออคลิปว่าพอเนี่ยเบียวรัดเดียวเบียวเฮ้กระซ้ากว่ากูเบียวรัดเดียวเบียวเฮ้ตากรีเว่หมดไปเฮ้
ကလေးကအဖော်နဲ့ပြောတတ်တယ်ဟုတ်ကလားပြီးတော့ကစားွက်ကိုပြောတတ်တယ်ဟုတ်ကလားသူယောဂီတွေကိုလူကြီးလားကလေးလားအာကလေးတွေဗျာတို့ဟာတွေကိုလူကြီးလားကလေးလားအဖော်နဲ့ပြောတတ်ရင်ဟုတ်ကလားဟင်ကစားွက်နဲ့ပြောတတ်ရင်လူကြီးလားကလေးလားသူဟာတွေကို ကကလေးတွေကြီးတယ်ဩအခုမှနေကလေးရင်းတောင်ကြတယ်ဟုတ်တယ်နဲ့ဟဲ့ဟင်အဲ့ဒါလွတ်သွားအဲ့တော့အမေဖြစ်သူကတတိရတော့ထက်ကောင်လေးဘယ်လိုဆိုရင်ဟင်အမေကြောက်တဲ့ကလေးချက်ချင်းပြန်ပြေးလာဟုတ်ကလားဟင်ဟင်တို့တတိရလဲဒီလိုပဲတတိလေးနည်းနည်းမဲ့နေတော့သူထွက်ပြေးလာဟုတ်ကလားဒါကတတိရနေတော့ပြေးပြေးလာတော့អော်ချလိုက်ချက်ချင်းပြန်ပြေးလာတာထင်တယ် ဘယ်နာသူចောင်းခုရဲသေးတော့အဲ့လောက်ထိတတိအားအစွဲသိကုနိုင်တာဗျာဟင်ဟင်အဲ့တော့တို့ဒီစိတ်ကိုသူ့ကိုချုပ်လို့လည်းမရဘူးချုပ်ဖို့ဆိုတယ်ပုတ်ကလားဗျာဝရိယမလွန်နဲ့လွန်ဖို့ဆိုမယ်ပုတ်ကလားသူ့ရိုင်းနေတော့ဝရိယလွန်ရင်ထုံးပုံခဲနဲ့ပြစ်ထားတဲ့ဆိုထုံးပုံခဲနဲ့ပြစ်ဘယ်လိုနေတော့ဟင်ထုံးဆိုတခါတော့ပြန့်ထွက်သွားတာထင်တယ် ဒီလေမလွန်နဲ့ခင်ဗျားတို့သူအားရှိတဲ့လောက်ကလေးကိုအလိုက်တင်လေးမှတ်ရုံကလွယ်လို့တခြားမရှိဘူးသဘောပေါက်လားဗျာဟင်အဲ့ဒီဝရိယလွန်သွားရင်တက်စိတ်ဖြစ်သွားပြီတက်စိတ်ရှိရင်ပြန့်ထွက်သွားမှာဟုတ်ကလားဗျာတက်စိတ်ကြရင်ပြန့်ထွက်သွားတာဖြစ်ဗျာအဲ့တော့အဲ့ဒီအားလေးစိတ်ကိုမပြန့်အောင်သူရိုင်းတုံးလေးကိုတို့ကအလိုက်တင်လေးကိုကန်ပေးပါသဘောပေါက်သလားဟင်ကိုယ် ကိုယ်တော့မဲ့လုတ်ခွင်လေးအဝင်အောင်လို့တို့ဟာရှိရလမ်းကြောင်းပေးယုံတတ်နိုင်လားဟုတ်ကလားအဲ့ဒါလေးကိုရောက်ပြီးတော့သဘောကြမှာခေါင်းအေးအေးလေးနဲ့လုတ်ကြည့်သားမှာဟုတ်ကလားဗျာအဲ့တော့တို့ထိုင်နေနေရာကြတော့တဲ့မနေကတော့အနုပဒနာ၄ချက်နဲ့ပြောခဲ့ပြီတဲ့နော်ဒီနေရာထိုင်ပုံလေးတို့ဘုရားရှင်ကသူ့သားသမီးတွေမထိုင်တတ်မှာသို့လို့မှားထားခဲ့သေးတယ်ဗျဟုတ်ကလား อิฏฐภิกขเวหึอริญญะกตวะรุขขมูลกตวะตุญญะขาระกตวะนี่ติระติเตปันลิงกาอาภูสิทธวะอุสุงกายะปฏิฐายะปริมุขขะตะเต็งอุปัฏฐภิตวะเอ๊ะไถ่งบงนี้โหญญ์จาถาดาเลอิฏฐภิกขเวภิกขุอิฏฐภิกขุอีตาธนารมมาสีโตตุรขาลีหอกล่ะ อริญญะกตวะโตตองโตตวาอยู่ผิดสิทุกขมูลกตวะติตะปิญญ์วาตะปิญญ์โตตวาอยู่ผิดสิตุญญะกาละกตวะลูตุใต้ไส้เดไส้ญญาโตตวาหยอดอยู่ผิดสิเตหอกล่ะล่ะดากะโหเตยาตมะเนี่ยเต่นเลยอเรตุงฐานะญ่นฐานะเตนเลยเอ๊ะโตตองหลูไม่ရှိတဲ့เนี่ย တယောက်แท้จะเป็ดเนี่ยတော့เอ๊ะอายุอันใดซ้วยไม่ရှိတဲ့เนี่ยมาโตสิทธิ์ใหญ่มาป่ะหอกล่ะล่ะเอ๊ะเอ๊ะอายุนี้โหใส่กระซ้าอย่ากระซ้าแขวหมดล่ะเออกระซ้าแขวไม่ရှိတဲ့เนี่ยกูตั้วไปบ่าลูกโทโลเด้อเปียหอกล่ะเอ๊ะยောက်ต่อเบลูโลอ่ะมะเลยตัวတော့ปั้นลิงกันอาปูสิทธิ์ตัวปั้นลิงกันสว่าแท้แหว่เลยเอ๊ะขานากูเนี่ยตะแวกกูออกไปหมดซุโลเด้อหอกล่ะ อาบุสิทธิ์ตวะหึเผ่ขุยไปบาหึออกใบนี้โหรเผ่ขุยไปบาโลโทรเลยหอกล่ะบ่าอู้สงกายาปณิฏฐายะเด้อแท้ป้ายกูนี่รอเผ่องเปี่ยงเลยทาไปบาหอกล่ะบ่าดาพระกูไรนี่ပြောตัวกระเดะสกาบ่าล่ะเอ๊ะออกใบนี้รอแท้แหว่ขุยไปบาเด้อแท้ป้ายตะป้ายผิดแต่กูโหรเด้อช่องเปี่ยงเลยทาไปบาเด้อ ဟုတ်ကလားအဲ့လိုထားပေးပြီးရင်ပရိမုခံတတိယဥပါထပိတော်ဟာတဲ့မိမိရှုလို့တဲ့ရှုွက်ကိုတတိလေးကိုရှုရှေးရှုပြီးတင်ပေးထားလိုက်သံပါတဲ့နေရာတတ်မှတ်ပေးတာတယ်တတိလေးကိုနေရာချပေးတာတယ်တို့ယောဂီတွေကြတော့ဘယ်မှာဟိုတတိရဲ့နေရာချထားတဲ့နေရာတော့အေးနာသီးပြားလေးကိုတတိလေးပို့လို့ပေးပါတဲ့ဟင် เอดูลิปุหลุไปพี่รอนี่ติระติณีไถไล่บ่าเด้ดาตุ
ဟိုမာတတိပဋ္ဌာနာတုတ်မှာဘုရားကိုယ်တိုင်ထိုင်ခိုင်းနဲ့ထိုင်ပုံထိုင်နေလေလေအဲ့တော့တို့ဒါလေးကိုရှင်းညာဆိုဟုတ်ကလားညာနဲ့ဟိုမတ်ပုံမှန်နေရတော့မနေရတယ်ပြောပြပြီးတယ်ဟိဟိတော့တာတော်ဝါအာသာတတိတာတော်ဝါပတ္တတိသွားအဲအဲ့လိုလေးလုံးပြီးတော့ဝင်တဲ့ထွက်တဲ့ကလေးကိုရှုပါဒါပြောတာတယ်တင်ထားတဲ့တတိလေးနဲ့မပြတ်မလတ်တယ်စမနေရပြပြီးလေဟုတ်ကလားဒီကောင်ဝါအာသာတန်တော်ဒီက
ตุบาวะจันทร์เนาะเยชีตรุโตตุตรุติโลเทนเลยหิพี่รอตาบากายะปฏิตามเวรีอาตาติตามิติเตกติตาบากายะปฏิตามเวรีสว่าหิตีนาธิปาลีเนี่ยไต่นาลีโกอกုံลงมาไปบาลุโซโลดาวุเวตุวะรอตะละซะมัดปี้บาติโลล่ะหิอะเสมะปะมัดปี้บาติโลล่ะหิอะดุรุเวทีเนยตะกะโลตะละซะมัดปี้บาอะเสมะปะมัดปี้บาอะซะละซุมัดปี้บาตุตุเทนเลยอะดุรุเวดุรุเว เอราปะตัมมยังกายติงการังอัตตติตามิติปัตตติตามิติเตกติเอริบาลีรอโกเตซ่องทุบปาตาเปลี่ยนไปดาจอกิโลบาลีรอดิเนี่ยกูชอบเปอนาชุกกูมาซุโลปุคคลาล่ะหิพี่รอปะตัมมยังกายติงการังอัตตติตามิติปัตตติตามิติตกคลาดาอชุปี้เวยูยิงจานะเนี่ยหาสว่าเอ้ใส่ไถไม่จ๋าหิอชุปิ้งกว่ามาพ่อปุคคลากองเมอีรออชุไส้ดิปิ้งกว่ามาพ่อดาโมกองอีอีใส่ไถจ๋าๆทาบาดิโลเทนเฮ้ เอราปะตัมมยังกายติงการังอัตตติตามิติปัตตติตามิติเอรากูบาละเปลี่ยนไปดาดาตะมณีอ่ะไปเก็บไปดาแท้เลยหิเอ้อโตดิณีรอเอริปะลิงกาอาปุสิตวาดาลีเปียวจาโหปุคคละเอ้อเตียไถเมปุคคูติมะทันเงินเนาะมิมิโรภาวนาปริกันขอราป้อลีหิโหพะยาอายุปิวจินคารวะปิวจินดาโรชิยะไล่มาแท้เลยหอกละ ไอ้การวาปิゅไล่ตามันฉไล่ตาแท้หิงาหิงาอุษางาป่ายเตเอไอ้ตนามานะดิฐิเนี่ยกัดนี่แหละมิมิเสิกกูมันฉไล่ตาถ้าการวาปิゅราแท้เนาะเปียหิไอ้ลูกการวาปิゅปี้เตยาอาทุพุปริกันเสียฉีกันอยู่ว่าไปแท้เนาะเปียหิไอ้รออ่องป้ายกูลีกูแท้แหวกพั่วผีไปบาแท้หอกล่ะ ดูอมุธมิยอกีเนี่ยจ้ะรออัตตปริญกะโหลก็เลยตะแวกขุยเลยอมุธาเนี่ยจ้ะรอณแฟปริญขุยใช่มั้ยอมุธาจ้ะรออมุธมิเนี่ยจ้ะรอตะแฟติมริญขุยหิตู่จ้ะรออัตตปริญกะโหลตรงขุยไปบาเด้หอกล่ะหิออ่องป้ายกูกูปริญโหลแท้แวกปริญขุยไปบาเด้ดาพญาก็บอกดาเลยเอ้อบราลุติมริญขุยอ่ะมะเลลุเมียเสียไม่ชิวล่ะเปีย เอ๊ะพญาก็ดีโลลุกสู่ใดไม่ปีเนี่ยกูโกไรตบอปอดูตีทีเนี่ยหิจาๆไทไหนอองโลสู่แต่ผีนี่ทุบทาซ้ําบาหิกายาวุวิกะสู่แต่กูญิญญินามอพูล่ะเปียหิหิกูญิญมากูมีนี่แต่สึกก็ญิญมาบ่พูล่ะเออปีนี่ตุๆยอกีนี่สึกญิญมาล่ะเอ๊ะตมะริญญะไม่เห็นตาเนี่ยยอกีนี่หิ เอ๊ะยิ่งไหนบ่ล่ะตั้วยิ่งไหนบ่ยิ่งไหนมาล่ะพี่รอตั้วดาบ่จาๆตั้วไหนมาล่ะยัดถาบ่จาๆๆไหนบ่ถ่ายถ่ายเนาะบ่ท่องจ่องไหนเลยถ่ายนาบ่ถ่ายนาไปเลยดามาโมยมุโฟตู้ตอกบ่ถ่ายไหนบ่ถ่ายหอกล่ะเปีย เอ๊ะโหจาๆไทยในนาสวยดีไทยนี้ดีตาเลยจาๆไทยในนาแท้นะหอกล่ะบาผิดโหลโตอมุธาญาณเนี่ยเปล่าเองชื่อมาฉิเมษิตรีนักขุถอกทาเลยแท้นะนอกก็ติมะสงนโยแท้นะเอ๊ะชื่อมาฉิเมษิตรีนักขุชื่อเลยมั้ยเอ๊ะโตอมุธมิยอกีนาจาเนาะมาพะโมรีนักขุแท้นะเฮ้อะดาปริญกะมาเลยนอกก็ติมะสงนโยเว่หมดล่ะเอ้อดาโต ลีจ้องดอกซะบวยเนี่ยไม่ดูล่ะลีจ้องดอกซะบวยเล้เลยรู้สิครับพี่ๆอย่าจาๆถ่ายในอ๋องลูกตบอกป่าวเด้พญาไข่ถ่าดาพญาไข่ถ่าดาที่สนิทจ้าบาตะเปียพญาบาหลูดีเด้ลูกตูပြောเสียไม่ใช่บ่อูยะตูเนี่ยเลยเนี่ยตูเลยหลอกีมาหลอกีลูหลอกุฏามาหลอกุฏาลูส่งมาตะเปียโตก็ไม่ไล่นาดาไปสิบาเลยหอกล่ะเออดิมลินคุยเด้เนี่ย
ถ้าผิดโลดิมลินคุยยะตะเลลูกเมยตุเปโลผีมะโรใช่ๆๆเอ้อดีมาทาเปรอถ่ายถ่ายเปเนียมาถ่ายถ่ายเปนี้เนี่ยถ่ายถ่ายถ้าก็รลุโลอยากอูแท้ครับเฮ้รลุโลอยากอูเปียเอ้อไอ้ถ่ายเนี่ยเนี่ยมาดองตู่มาสีจ่อตีฉีดอกตีโหผิญญะขอคุยหิงเยชีไม่มาซูลูซูกระดอกดีญาเป็ดฉีดอกกระดิโหเป็ดหยงเป็ดทา ดูถ่ถ่าไม่ท่าถ่าถ่ายิงจาลายิงฉีดตะลงนึกอยู่ห่าวาลงนึกคู่ปุ๊ดตะลุขังอะดะเตเอ๊ะไถมีจะตวายเนาะกีซาบะสิวุเร่ถูกกะล่ะมิมิโลดิโลนึกคู่โลถ่ปิ๊ดถ่ายบูเร่ยอกีซะเนาะถ่ายมาหึมาถ่ายบูเตบูอติผิดแค่เย็นเนาะดิโลเล้ดาตู่ชิปีจาเล้เฮ้ผิญญะขอคุยมะเล้อ๋อถูกกะล่ะเปียเอ้อถ่ายนี้เล้ตินปีจาบะตะเปีย เออไถแม่กาลาจ้ะรอเบ่ปิ้บเบ่โบแท้ตื้นไปแล้วญาณน่ะปิ้บถ่าละแท้เลยอีเอหลูนี่ไถญาตะเรเปียเอ๊ะเอ๊ะถ้าจาๆไถในอองลูลูกนำบัดติโตมักเกออกไปปริญคุยไล่ถ่าเลยถูกกะล่ะไอ้ถ้าไผกูรอผ่องเปี่ยงเลยท้าไปบ่าเด้คาผ่องเปี่ยงกองเตเด้ถูกกะล่ะเอ๊ะ ข้าเผ่าเหมี่ยงกองเตเลยดีท้าไปบ่าถ้าแลบ่ผิดโลดงโลไม่อยากเลยอุ้มแม่แท้ล่ะโดไข่ในไม่ลงเนี่ยเฮ้ยโยคีโตโกไรตบอกมาถูกกะล่ะถ้าบ่จองสู้โยคีโตอภิชาโลยะมั้ยเฮ้ถูกกะล่ะข้าเผ่าเหมี่ยงกองเตเด้ถูกกะล่ะบ่ผิดโลดงสู้หูคันนาบุอลีจิตหีญ่อองโลไอ้นี่ผีตาอยู่ท่าถูกกะล่ะ แต่เกลือโยคีโรก็โหถ่ายโยถ่ายเนี่ยคาโยยีกุ้งทําเลยสุเอ๊ะ4หยกทาได้วงโหชื่ออ่ะชิเมียติณคูฤทาอ่ะมาเลยชิเมียติณคูจาๆคันไหนมามะล่ะคันไหนมุหึ4หยกทามายี2หยกแท้ผีทันดาล่ะเลยอลีจิงาชื่อญาณนี่กูเอ๊ะชิเมียติณคูอะยนาเลยกันครับถูกกะล่ะโหหมุดอสร้างจิเอ๊ะหุบบ่าเลยเอ๊ะ ว่าละมั่นจ่อราละกูรุ่ยล่ะอกูรุ่ยล่ะเอ๊ะเดเกโตโยคีโตก็วริยายีหล่นไปปะดักก่อยีก่อทาหยังเปิ้ลโตหึเอ๊ะนอกเดมะซุนนโยเปิ้ลโนนี่มะโตเลี้ยวท้ามาจีกูถ้านอกก็เลี้ยวก็เล้นี่บิ่ะเอราจาตูรุ่ยดอเปียวๆอยู่เนาะแห่อู้บ่อนี่ดีล่ะเฮ้ห่มล่ะบ่ผิดตัวโตแห่อู้บ่อตัวเอชื่อก็ตะตามาบ่นอกก็คันไหนมุ เออลีกูโลญาท้ามาเกษตรดิวาลาอปอไบกูจีก็อปไบก็ตาวันอยู่พี่รอเตซองตั้วเนี่ยราทินแห่เฮ้ตั้วโลชิยเลยดิท้ายดอเลยอปไบกูจีก็อะแทไบกูจีก็ตาวันอยู่พี่ท้ายพี่รอตัวเนี่ยชาเด้ขานะโหถูกกะล่ะเปียหึตาวมูนอกกูเลยวริยะไม่ลงมาสิเนี่ยถูกกะล่ะเอ้วริยะหลูลูโหช่อชะไล่ยินเลยโตดิโลยี้ผิดตัวมาคะเกยโยโจ้ตัวมาทินแห่ เฮ้คือโยโจ้ตัวเองเนี่ยชื่ออะไรมั้ยปีเด้ก็ข้องอ่ะผ่องเปี่ยงดิถูกป่ะล่ะเดเกโลข้องตะเป็ดอ้าวนี้เนี่ยหมายดิเป็ดกูอาญาตัวมาแท้เนี่ยญาติบายดิเป็ดตะช้างอ่ะชื่อเนี่ยนอกก็ปูหนามาป่ะซ้อๆหนาเลยถูกป่ะล่ะเดเกโลยอมิโลข้องนี้อ่ะดิเป็ดก้าวเนี่ยเนาะดิเป็ดตะช้างอ่ะชื่อชื่อเนี่ยที่เนี่ยนอกเต็มสมอยู่น่ะเพ็ดหนาตัวมาป่ะ 4 เออเบ่แม่มามายิงอ่ะฮู้พี่รอนครนี้ก็เลยซ่ากระเดะก็กองเตะเลยพี่อ่ะเอ๊ะซ่ากระเดะก็ดูนครก็ออกใส่นี่รอตะติก็หนาติยะไถ่ทามาแท้เนี่ยหนาติยะไถ่ทายทายเนี่ยอาหลงไปออกไม่จักไหนหูล่ะตั้วอุ้มแม่ขะเหมียวโหเปียเอ๊ะหนาติยะตะติใส่ย่าล่ะเลใส่ยิงใส่ยิงเนี่ยชื่อใส่จ๋าบ่มาบ่ชื่อคันไหนกูถูกกะล่ะเปียเดเกโล ซ่าทายได้นครนี้พอหลั่นท่าดอกหึนาติยะไล่ไล่นอกหลั่นบัวมาบ่ถูกกะล่ะเปียดาหมออู้สงกายามปณิฐายะกว่าเอ๊ะอะแทไผกูโชงเปี่ยงเลยท่าไปซะมาเด้เอ๊ะเอ้อแทไผกูโชงเปี่ยงเลยมาจองท่ายะตะเลโลกโยมเอ๊ะหึสามุเวจาติเจียหาเด้ถูกเถินเน่เอ๊ะ
ขันนาโกอเลจิญญีมะอองโลซัวพอเปียวบีมาเปียนเมราโกบ่ผิดตาปูเด้เด้ยหิหิโหล่าโหพั่วเปียวบีเมยินเนาะเปลูญาณีจาบ่รู้หิกูพอเปียวบีเมราตองขะมะรู้หิปี้ดอเปลเล่เนเปลเล่บ่อโหญาเล่กะรีถ่าถ่าบ่าหอกกะล่ะล่ะหิถ้าเล่บ่ผิดโลดงโลเมยเสียมะสิวุล่ะ ขันนาโกรู้มีดิชื่อมาอยู่จ๋าล่ะญาติ ไทนทาเลยโยคีโรกะโหข้องมะหญิงลุพี่สิณข้องออกจะตวาลุพี่สิชื่อโหโซจี้เนี่ยหมายเยหมายเยเนี่ยชื่ออามะลายังละม้องตาตึ้งหาตัดเลยหุบล่ะถ้าแล้วโยคีโรกะไม่ติดปูเป่หมั่นนี่มั้ยဆိုရင်แลญูยี้ดิบาท้มล่ะยอตะชูโยคีเนี่ยลาชอกตับบาดิแลญูยี้กูไต่ลงหลอกพี่ตูก็တော့เตียด้วยเลยเทน่ะเป่โหดิไม่รู้อจ้อตึ้ง ဟုတ်ပြတော်နေကျွတ်တော့ပြလာရှောက်နေတယ်အဲ့ဒါကြီးနာအထူးဆိုပြတော့မထူးဘူးပြောဟုတ်လားဒါထူးတဲ့ထင်းတွေပါလားဟင်ကိုလုံးထာနေရာမကြတာပြောတာအဲ့တော့တို့ကလည်းနေလုံးထာကြီးနေရာမကြဘူးဆိုသိတတ်ကြပေါ့ကြတော့မှာဆိုလို့အင်းအင်းမှတ်မှတ်လဲပြောလေဟင်ဟုတ်နေလုံးထာကြီးနေရာမကြဘူးလို့ပြောလိုက်ရင်သိတတ်ကလည်းကြတော့မှာဟုတ်ပြတော့ဒါအကောင်းထင်းလို့လာရှောက်တာလေဟင်ဟင်အဲ့မဟုတ်ဘူးဗျာအဲ့
ဟုတ်ကလားဒါလေးတွေတင်းလာပါလိမ့်မယ်ဒါသူခန္ဓာကိုယ်ရှိကိုအားစိုက်ကြတော့မယ်ဆိုတော့တတိထားတော့အဲ့လိုဖြစ်နေလို့ရှိရင်ကိုကိုယ်တိုင်ပြင်မှုမလိုပါဘူးတတိတာဟုတ်ကလားဟိဟိုဒါသမီးများဟိုဘာတော့တစ်ခုဖြစ်တော့အမေအော်ပြောရသလိုဆိုဟဲ့တို့ကလည်းတတိပြောရမှာထင်တယ်တတိလေးနဲ့သူ့ဟာသူသာမှတ်လိုက်သူ့ဟာသူထောင်တက်သွားဟိကိုကိုယ်တိုင်ပြင်မနေနဲ့ဘာမှဝင်မလျှုပ်နဲ့သဘောပေါက်သ
ပင်ကိုယ်စိတ်ကလေးနဲ့သွားနေရမှာတတိကိုယ်သာတို့ကဟိုအာပြုပါဗျမိမိကိုယ်တိုင်ဝင်ရှုပ်နေကြလားအဲ့လိုလေးများတိတ်စိတ်ပေါ်လို့ဟိုယုံရင်ကြမ်းတမ်းပြီးအရှူရခဲရှာရခဲဖြစ်နေခဲ့တဲ့ချိန်ဟုတ်ကလားဒီလည်းညှိုးလေးနှစ်ခုထထထိထားတဲ့နေရာလေးကိုအာယုံပြုကြည့်သမှာတိမိယာမှာသွေးလိုနှုံလေးရှိပါလိမ့်မယ်ပောက်ကနေပောက်ကနေလေးအဲ့ဒါဆိုယောဂီတို့ကထိတယ်တိတယ်တိတယ်တိတယ်နဲ့
ดาลิ่มั่นเนี่ยกูอ่ะอนาอยู่ดีล่ะไม่ขึ้นไหนมุล่ะแก่ใส่จองบวนเนี่ยนี่ดาลิ่จะไม่ตั้วไหนมุล่ะเอ้ตู้ไม่จะไม่ขึ้นดาลิ่ถี่เด้ปี่เด้โดยดาลิ่ตะหมะเป๋หมอบุล่ะเอ๊ะอี้จีดาหมะยะบ่รู้ยิงนี่ดิโลสรเอาโดดาหว่าละแห่ตะเก๋บ้อถึงน่ะเฮ้เฮ้โหโดโหเป็นเลยโหลีลีซี่ยะเด้ปู่กูเนี่ยติมบ้อซี่ยะเด้ปู่กูเนี่ยตะเก๋บ้อหลูดิหน้าบี้ว่ากูโหลกูโหลุ่ไม่ย่าละอ๋อขึ
เล่มมันน่ะกูถี่นี่ได้ในญาติมาเตชาถี่ตุดูโหนนี่ด้้วยบาเลยเป้ปอกกระเน่ปอกกระเน่ดิถ้านี่ไม่หยอผิดๆมันเนี่ยไหนมุล่ะตู้มาแล้วยุ่งน่ะผิดๆซิดาเป้ปอกกะล่ะถ้านี่หมัดไปแล้วมิมิอชูอไฉ่เปี้ยงโลอยู่ยินจานน่ะผิดนี่โลเป้มันนี่แก่รอถ้านี่เนี่ยอพังผีปีตันบาตบอปอกดล่ะเอ๊ะเดเกโล โอ้จ้าไปบ่ลูกหน้าตีว่าวินนาถั่วตาโหเมเมย่าอย่ามาตีกูเบลูมากูวินมันไม่ตีถอมมันไม่ตียอกีนี่ปาลาดับบาเลยอำมาไข่เหมือนแม้โหม้ออาจีนี่แหละยอกีจ้ะวินมันถอมมันกูตีปอกล่ะโตเวบูเสียรอพระยาอีจ้ะรอแลญูลีเนี่ยดีโหลลุไข่นี่หิหิวินมันถอมมันไม่ตีดีโหลลีดีโหลสู้ตีบีเทนน่ะดาปี้มาตีบีสู้มาตันดอกปอกล่ะ ดาวบุญเสียรอพระยาอีตินปีได้นี่เปล่าล่ะเอ๊ะปอกล่ะล่ะเอ้โดโหมาตีจ้ะรอพ้อมนาเป่นนาตองพ้อมมันไม่ตีเป่นมันไม่ตีใบกูปุ๊กทาแล้วละพวาน่ะอุ๊กทาเอ๊ะดาซุนเนาะตีบีเทนน่ะตีบีเทนเอ๊ะกูไม่ตีแก่รอตรุปิณีพอดิปอกล่ะโดก็รอดีมาลีรอญิญญินตาตาแน่พอล่ะแล้วญูจีเนี่ยลุ้งเลยโซแล้วตุ๊ญ้าลาจีเช็ดเสียอีโหตุ๊จาได้แล้วญูจีแก่ตรุโซ กี่กองมล่ะดาลีจ้ะรอตะโคหิตะโคปะดุมาติวุเทนน่ะเอ๊ะจ้ะไปบ่รู้หน้าธีวะก็ไม่ตีแก่ยินดีก็นี่ผิดๆบ่อยากอย่าไปล่ะถูกล่ะติมาโหแล้วมานี่นะพุที่ทาได้ญาติญาติปอกกระเนปอกกระเนน่ะตูรุนูนี่ด้ฤนี่บาเลยมั้ยเอ๊ะตู้เป้มาอากองรู้โหมิมิตะดีอากองหลายตู้ยินไผ่เนี่ยบ่รู้ไม่อยากหรอกถูกล่ะเอ๊ะดาลีกู โยคีโตตงตะโลชิยินพอดิเอ๊ะอะต้องหลูโลชิยินตงหมู่ยาด้วยเล่มมานี่นะคู่ที่ตอกลงไปทาบาตบอบอกล่ะเอ๊ะถ้าတော့มิมิโตตะตอกโลตงมาบาถูกล่ะตะตอกหลูมาตงหมู่บาเอ๊ะเอลุนี่โตลงทาแม้พี่รอโตญัตติโหไม่ทาบาถูกล่ะโหพญาจินเนี่ยอริยามา ตุ๊กขิตรงก็รอโดดหลอกกิริตาญาบุญญะหิหิพี่รอชื่อได้กิริตาแลดูตู้โตยุทธสิทธิ์ตะกิริยาพระยาคิกก็6ตองญาหิหิโตก็บะนะตองจันเนาะโหลหิลีอถไตปี้มาออกปองญาขะญาโหลเล่ตะหม่อจันมารอเด้หิเอ้อโยยุทธสิทธิ์ตะกิริยาตีรอกิริตายังไม่หมู่คาตะลี พญาเล่แท้ตรงก็ยุทธสิทธิ์ก็จี้ได้ด้วยกิริตาไม่หมู่หรอกครับดาวตรุตรงก็ไม่ไม่ตรงอยู่เลยแล้วปิวๆนี้แลหมอบ่ไม่ถ่าละแลหมอตีโหละว้าบ่มาเนี่ยลงนี่ญีญงนี้ไปถ่าตะอายุตะคู่เลยดาพญาเล่แท้ตรงก็ถ่ายหมอถ่ายนี้ญัตติโหต้องหลุซုံมันไม่ป่าวตู้ดอดุขิจ่าดอกิริตาอาจี้ได้ด้วยปอกล่ะญัตติโหไม่ตีถ่าละหิเอ้อญัตติไม่ถ่าก็ เตย่าย่าออกมาหุบบ่อายุลงออกลูกถูกล่ะญัตติไม่ตาบาผิดโหลโตเอ้อดาตบอปอกทาหิอายุ5บาผู้พังเนี่ยเนี่ยมาญัตติที่อาพองซุถูกล่ะเอ๊ะนาโดนครโนจานนาเนี่ยตู้นอกไล่ดีบาโตปฏิปันนี่อยู่ลูกโหมวยร่อมแม่เฉิงเลยที่ขานากูเยลูกผิดล่ะတော့ญัตติอิจิตากะอิญบัวได้ลูกสาโซเลย ดาบีมานาจีตาดาบีมานครจีตาดาบีมาชาจีตาไอ้โหลซิ้นๆพอว่าดาหุบเว้ยเออตีแม้ปกปู่เตียวเลยตีนานี่จ้ะญัตติอิจิตากะอิญเปียราแท้ๆหิแน่ๆซ่าๆไปงาบามันมีอ่ะดอกผู้แห่เฮ้ดีน่ะบดุดงแห่เนี่ยแท้ๆหิดาเนี่ยเปียวดาลีดออืมอิ่มเนี่ยไล่ดงแท้ๆนาก็တော့ไม่คงไปผู้ดิญัตติอิญตีตะเร่เปียตีร่อเลยปกล่ะหิโหชินนงก็เลย ญัตติยะอิญชินน่ะแห่เปียปกล่ะดาหมู่อายุพั้นเนี่ยตูดีอาบ้างโตพี่တော့อลุ้งๆแต่เนี่ยแหละตูดีอลุ้งอุ่นเจ๋งทรงเถิน
ဟုတ်ဗျာနာလုကရှိခြင်းလည်းရှိမယ်ရှိခြင်းမှာလည်းရှိမယ်နှာခေါင်းလုံးလည်းရှိခြင်းလည်းရှိမယ်ရှိခြင်းမှာလည်းရှိမယ်ဟုတ်ကလားရှားလုကကောရှိခြင်းလည်းရှိမယ်ရှိခြင်းမှာလည်းရှိမယ်မျက်စိလုကကတော့မရှိတဲ့အချိန်ရှိသေးလားပူသည်အလုံးများဆုံးတိုင်းသူကအလုံးတမကောင်းဆောင်တယ်မျက်စိသည်အလုံးတမကောင်းဆောင်ဟုတ်ကလားဟင်ဘာဖြစ်လို့တော့သူကအကြည့်တအားအကောင်းဆုံးဖန်အကောင်းဆုံးမှုဟုတ်ကလား ပြီးတော့အာယုံဖမ်းတဲ့နေရာလဲမြင်မှလူချင်တာထင်တယ်ဟဲ့ဟင်မြင်မှစားချင်တာထင်တယ်ဟဲ့မြင်မှတွေ့ရင်ဖြစ်ချင်တာထင်တယ်ဟဲ့ဒါမျက်စိကအာယုံကတော့သုံးမှောက်လောက်သူပုတ်စီးထားတယ်ဟုတ်ကလားဗျအဲ့တော့မျက်စိကိုဟိုအာယုံဖမ်းအကောင်းဆုံးဖြစ်တဲ့မျက်စိကိုမှိတ်ထားလိုက်ရင်တို့တတိပြီနာပြီးဝါဆိုနာပြီးဝါမှာပို့အားလေးမကောင်းဘူးလားဗျဟင် တကယ်လို့မျက်စိလည်းဖွင့်ထားမယ်နှာခေါင်းလည်းမှားမယ်ဆိုအာယုံပြိုင်နေမှာပေါ့ဟင်အဲ့လိုဆိုရင်တို့နာပြီးွားကိုတတိအားမကောင်းနိုင်ဘူးဟုတ်ကလားဗျာဒါမှမျက်စိလေးကိုလုံအောင်မိတ်ပေးထားပါလို့ဆိုလို့ဗျာတရားရှာခိုင်းတာပေါ့ဘူးအာယုံလုံအောင်လို့ဆိုတာဒါလေးမှတ်ထားသမ်းပါဟုတ်ကလားတို့ငယ်ငယ်တုန်းကတော့ရှိကလူကြီးတွေကမျက်စိမိတ်ပြီးထင်ရမယ်ဆိုတို့လည်းမိတ်ထားမျက်စိမိတ်တွေကဘယ်နာကဘာ
ထင်းနေတာတပြဟင်အဲ့တော့တို့မျက်စိမိတ်တာအာယုံတော့အောင်လို့တရားကြတာမဟုတ်ဘူးအဲ့ဒါလေးကိုယောဂီတို့အသိမှတ်ပြီးထားပါမှာဟုတ်ကလားဗျာဟင်အဲ့လိုလေးမျက်စိလေးလည်းမိတ်ထားလိုက်မယ်ဟင်တို့မြို့မှာမြင်နေတဲ့ကမြင်တာတော့ဘေးမှာမျက်စိအုပ်ကလေးနဲ့ထင်တယ်ဟဲ့အဲ့လိုသွားရတာထင်တယ်သူကကာကြလည်းတွားရတယ်ထင်တယ်လူကြလည်းတွားရတယ်ထင်တယ် ကာကြလူကြတွားတော့မျက်စိအုပ်ကလေးနဲ့တွားတော့တဲ့ဒီတိုင်းထင်တယ်ဟဲ့ဟင်တို့ဟာတွေကြတော့မျက်စိအုပ်ကလေးပါလားပါပါဗျာအာယောဂီလည်းမျက်စိအုပ်တရားအောင်မှာဗျာဟင်ဟင်မျက်စိလေးအာဟုသူအာယုံဖန်ကောင်းဆုံးမဟုတ်ဘူးလားပါပါဗျာဟင်ဟိုမှာတော့သူဟိုကာကြလူကြတွားရင်မြင်တာလန့်တတ်တကူဗျာ เออนั่นแต่ต่อเมียนนี่ตู้ใสเนี่ยตู้กูเตะออกตะใสแท้ๆออกลูกหอกล่ะอืมเนี่ยลงอกลีเนี่ยตั้วอ่ะแท้ๆโตดีมาแล้วเมียนลงอกลีเนี่ยตั้วอ่ะมั้ยเปียถ่ายเนาะหอเนี่ยลงอกลีเอ๊ะอ่ะเมียคุณเนี่ยอุ้มถ่าบ่รู้ล่ะเมียลงอกเปียเมียลงอกดูเลยเอ๊ะตั้วแล้วเมียลงอกลีเปียตั้วรอตู้ไม่ตั้วรู้ดอกอย่ารู้บ่ดิไอ้คาจะเมียลงอกตะ묘ตรงบ่เปียหอกล่ะ เอ๊ะออกมาเว้ยซ้ายพี่ตู่บ่าร้องกูพอว่าโอ้ฉี่บยาไถกลีหลอกติ่งฉี่อ๋อตั้วไปบ่าหอกล่ะเอ้อตั้วดอโหญัตติกูลงอ่องไถ่นายหินพะว้ามาตริอาบ่ก้าวหน่อยมุล่ะเอ้ยบ่พะว้ามาตริอาก้าวอ๋องโหลหอกล่ะครับเอ้อล่ะถ่ายเนี่ยหาแยกลีจิตติ่งเลยติมลิงกุยถ่ายมาหอกล่ะค้าเผี้ยวๆค้องเตะๆถ่าบ่าดีโลติ่งเลย เอ๊ะพี่รอเปเล่บ่ญาเล่ถ่าถ่าบ่ดีโลเทนเน่พี่รอเมสิไม่ปาดีโลเทนเน่ล่ะเอ๊ะเอ้อเมสิไม่พี่โตมะเนียเปียวเด้ไดกองเอเอไส้ถ่ายจาจาถ่ามาบ่าเทนเน่วนเน่คาโตวนน่ะหมัดลีลีมะเนียเป้แก่ติบิเทนเน่เอ๊ะกองเอเอไส้ถ่ายจาจาถ่าหมัดเป้ปาดีโลเทนเน่แห่เอ้ออะยีจีซุเมียระกะบ่ามาเอ้โตคุณน่ะก็เปียวเด้ถ่ายมีลีแจกกะลี เนี่ยเมสิไม่หมัดเถอะขาวไม่เอไส้ไถไม่จ่ายเองบวงลีก็ตู้โหจิหมอผู้ถูกกะล่ะเอ้ยบวงลีหมอโหลบวงเม็ดนี่แหละยอกีเตียวหาเนี่ยขွန်ตาเป็ดเตเมลุงออกไม่จ๋าผู้หึหึเอ้ยยอกีก็ตู้กูปาลาชอกตะตรงซุเมสิเดพะยาใสๆนี่ตุ่ยเดพะยาวาวาฤตุ่ยเดพะยานีนีฤตุ่ยเดพะยาเนี่ยตู้ก็อืมหึ เห็นสัตว์มาสัตว์มากูเอ๊ะนี่บวงเวียนนี่แหละดูเปล่าอยู่ไส้ตาจ๋าออกมาซูโลเอ๊ะไอ้อะบวงเวียนยอกาซวยนี่ล่ะครับมาไม่ล่ะหึเอ้อเราเม็ดขุนน่ะอุ่นนี่ล่ะเม็ดลงก็ออกจ๋าตั้วบ่ดิเม็ดจีดากระเตะเลยจีโกเอ๊ะเอ้อเราเม็ดขุนทวินพอกพี่แล้วมาเมียนได้มุล่ะอะลิ้งออกนี่ตั้วเมียนนี่ล่ะเอ้อเตียะติหมอผู้ตั้วบ่าวขึ้นล่ะเอ๊ะน่องเนี่ยโตใส้ซิ้งวาวาดิช่ออู้มุล่ะเอ้อไรนี่ทั้งลงช่อมุนี่
เอ๊ะไอ้ล่ะบวงวินยอกาตวยนี่ล่ะเปล่าเอ๊ะไอ้บวงวินยอกาไม่ซอยออกของเอ๊ะๆสิทธิ์ไถ่จาเลยเนี่ยกูสิไถ่นี้เล็กๆนี่กูตั้วตุ้มไปบ่าหอกล่ะเปล่าตုံดาป่ามล่ะเอ๊ะเอ๊ะถ้าโตว่าล่ะอนุวิทยาตัวอนุลุกผู้ไปล่ะเปล่าหน้าท้องก็ออกไปล่ะมุดีไต้ลงมาดีหลูผิดบ่าหอกล่ะดีโตลุกได้ยิงกูเลี้ยดิจาๆไม่ไถ่ไหนมุล่ะเปล่า มิมิโรได้ถามแล้วอเนกต้องตนาอยู่ถูกป่ะตนาอยู่ตัวมิ้นนี่ปองบลาวตองมิ้นนี่ปอง60ซะสักกะปองบลาวตองตองหนองชอบล่ะตองหนองชอบอ่ะตัววินลีตะเช่เยขยี้กูลีสักกะนุ่งเนี่ยตั่วมั้ยถั่วลีเยโหขยี้กูลีสักกะนุ่งเนี่ยตั่วมั้ยตั่วรู้สิวินลีถั่วลีพออิ่มม้องบลาวสิมะ เปรูเด้อ่าลูกเกยออกมาคนละท่องเนี่ยยอกดูยอกเนี่ยต้องหนองชอบกูหอกล่ะต้องใส่ชอบกูลีเนี่ยซ่ามาบ่ลีสักกันนุ่นเนี่ยกูลีเนี่ยซ่ามาเปล่าดูกูยาทีรู้ซูวินลีเลียมาเปล่าถั่วลีเลียมาเปล่าหอกล่ะดันยอกอยู่ตะไทรด้วยกูมัดเฉปองเปล่าอย่างกูยาป้อเปล่า นี่เนี่ยล่ะนี่ไอ้ดิไดนี่ถ่ายหน่อยเลยไอ้เราไส้กูถ่ายชะไปรู้สิกูก็ไม่ตัดตาไหนมุล่ะถ้าไส้กูถ่ายชะไปนี่ล่ะนี่ตะติก็ไส้กูถ่ายชะไปนี่ล่ะย้ายเนี่ยไส้กูยินอ่องแท้ๆยินเนี่ยไส้กูนุละอ่องหอกล่ะเปล่าเอ้นุญญะนี่แหละไส้กูตึมมวยละอ่องตะติเลียไส้ถ่ายชะไปล่ะหอกล่ะเอ้อดูตนาอีกู กูยาหนุ่มเนี่ยสุดอ๋อเตยะกูคนละเจ็งยาจองดูแท้อ่ะเป็นเจ็งโนคนละเจ็งยามันเนี่ย3เจ็งญา3เจ็งนี่จะเฉิงเท่นะเอ๊ะมันเนี่ยดอกอาทุตะกวาเนี่ยนี่ดอกอามตะกูไม่ผิดอ่ะอ๋อนี่ชี้เตยะกูเฉิงกูสับพี่แล้วลุบไปท่าล่ะแท้นะเออมันเนี่ย3เจ็งหอกล่ะญา3เจ็งนี่สนนายจะเฉิงเท่นะ เอ๊ะอาจารย์เสร็จเอาลงไปท่าล่ะหอกล่ะครับเออตะคามะยิงอาจารย์กูอย่าเนี่ยคุณน่ะจิ่มหมัดต่อเปล่าตรงตะแยกด้วยกูบะลောက်สิว่าผิดตะเลยแห่เอ๊ะตั่วเก้งตั่วเก้งตั่วเก้งโดดาตั่วเก้งเอ๊ะเอ้าตั่วเก้งโดดาถึงเลยเอ๊ะเอ๊ะ โอ้ตัวเก้งสัวซีมันเจ็ดล่ะเอ๊ะผิดแกละแห่ดูหาก6,300ยาบะลောက်ยาโดอะ6,300ยาบะ3ยาเลยเหรอเอ๊ะดาพี่โห6,300ยามา3ยาลောက်ยาเลยสรอก6,000น่ะดูบ่ารู้อยอเปยยาล่ะทีนี้เอ๊ะเอ๊ะทีรู้ซูซวยไส้กูมัดไส้กรีเนี่ยเล้ยาล่ะทีนี้ยีวะเจ็ดกะดาเป้หมดบ่ล่ะ ตู่จะได้ลุงๆซวยนี่แหละซวยไส้ดีกูหอกล่ะตู่ด้วยจริงๆไม่ได้จริงๆนี่หอกล่ะไอ้อถุยดิอภีดิอกုံลงกูมัดไส้กรีเนี่ยไล่เล้นี่ล่ะหึมัดไส้เนี่ยไล่เล้นี่ล่ะเออ6,300ยามา3ยายาเลยสรเอ่อมัดไส้กูซวยไส้กันมาเปลี่ยนเล้นี่ล่ะเบลุอ่าเบลุหารู้เหมียวซวยไส้กูมัดไส้เนี่ยเล้ไข่มาเลยสรยอกีโตก็เอ๋เบลุเหมียวจ้าบาเลยกูตู่ပြောတာ กูอ่ะก็มาใส่กูซวยได้เนี่ยเปลี่ยนเลยนี่ล่ะเอ๊ะเอ้อไอ้ห่าดูกูเฉิงเนาะเพิ่นดีโหลนี้เนี่ยตัวมาวะหอกล่ะเอ๊ะดูสาก็တော့ป่าတော့อานาปานะโมหะตริฏฐะตะวุจจกะตริฏฐะตะสาดีวินนี่ถั่วดีๆอนุนุญญะเนี่ยโมหะเนี่ยอนุนุญญะเนี่ยวุจจกูตัวตันใสในเนี่ยเออนุญญะเนี่ยโมหะป่ะโมหะนี่อติงวิสงค์ขึ้นโทสะผิดตาหลุได้ไปเลย ถ้าดิบุจิโลวะเพ่โลวะผิดตาจะรอเบิดูติจินได้ติไม่ติโมหะผิดตาจะรอกูต้องติติล่ะกูโกไรหึโลวะผิดตาก็ตัวญาไม่ติจินกูรอติหอกล่ะโมหะผิดตาจะรอกูต้องติอยู่ยะเอ้าลุญญะเนี่ยเสยไอ้กูดีอานาปานะมันไหนดิหึอตวยกูแหละดีอานาปานะเวไหนเลยหอกล่ะไหนเดลุตาเปล่าอ่ะโมหะก็ โอ้บวชตากระเดียปาลาราแท้ๆอะคุมาปาลาล่ะ
ဘဝသာကလေးကပါလာတာဟိကဘာဘောင်းသူကဘယ်လောက်ရောက်ခဲ့ပြုံးဘဝဘောင်းကဟောဘဝဘောင်းကလည်းမရှိတော့နိုင်ဘူးကဘာဘောင်းကလည်းမရှိတော့နိုင်ဘူးဟိုတခြားကဘာဟိုတခြားဘဝမဆူထားပါနဲ့ဒီဘဝမှာတောင်းဟုတ်ကလားမောဟကမွေးကြရပါလာတာထင်တယ်ဒုက္ခဘယ်တော့မှစတော့ ตัวก็มาซ่าตัวก็บลาติคลีตาตั้วเนรุนี่งวยกระเดะก็โหเออตานาปานะที่โมหะโหနိုင်เนဖူတော်လဲပဲသူကတိုးကြွကြည်ပြဒုဟာလေးကမွေးကင်းစာကြောင်းထင်တယ်ဟင်သူအာနာပါနာကိုကြောင်းပြီးကြွက်ကိုနိုင်เนလို့ဒါလူတိုင်းပြောတာထင်တယ်ကြောင်းပြီးကြွက်ကိုနိုင်เนဖူပြီးမဲ့လေဟင်ဟင် จ้าตัวจั่วตัวอาตัวว่าตะบาวะตะสะเราชื่ออันตัวบาเด้หิตัวจั่วตองกะอันตัวบาอุปมาไปดาเนียนๆเนยตัวดาโหลหิหิเอ้อหูว่าตัวกะเอ่อตะติเลียคู่มามวยกิ้นซะสิดีดาอานาปานะตะติยาเลวินีถั่วดิมาตะติยามวยกิ้นซะไปสิดีเดโหกะตัวจั่วจีโหลเปียหึเอ่อยอกีโหลเบกะดาเลโหใส่ชีๆซวยปาปาเน ဒီမွေးကိစ္စလေးကိုအကောင်းအောင်လုပ်နိုင်မှာဗျအာမကောင်းရင်တော့တိုးကြွယ်ကြီးကြိုက်လို့အမီးတောင်ကြတဲ့ဦးမထင်ဘူးဟင်ဘယ်နဲ့တော့ခု၆တောင်၃၀၀ဆိုတော့၃၀၀အမီးထင်တယ်ဒီ၃၀၀လေးဟောဟင်တိုးကြွယ်ကြိုက်ခံလာလေးဦးမထင်ဘူးဟုတ်ကလားဗျအဲ့တော့စိတ်ကလေးရှိပြီးသားမှာဇွဲလေးရှိပြီးသားမှာဟုတ်ကလား อาจารย์โหดูอ่ะอนุเนตยะมาทีนะกองเอเอใส่ถ่ายจาๆเนี่ยใส่ชีๆซวยชีๆเนี่ยหอกล่ะซวยใส่ดีใส่ดีตุตบาวะอะไรเจริญแล้วปีมั้ยต้วยเจริญแล้วด้วยมั้ยตุลุกฤตุลุกฤตุไม่ทีนะฮะถ้าตุลุกโหเออตุลุกเนี่ยตุฝืนอยู่ตั้วไปတော့หันตาจึงใส่ปิญญูสิบาเนี่ยหอกล่ะตุลุกตุลุกฤตุก็โกลุกโกลุกผู้ไว้ทีนะต้วยจริงน่ะต้วยได้ตุก็อ่ําตําไม่ล้นเนี่ยใช้ตลอดต้วยซะ ဟုတ်ကလားဒုက္ခအမှတ်တမလွတ်နဲ့ဟုတ်ကလားဗျာဟင်အဲ့တော့သူဘယ်လောက်ပဲတွေးနေနေဒုနောက်ကအမှတ်ကလိုက်နေရင်သူပြညတ်ကိုဖော်ထုတ်ရဲဖော်ထုတ်ခွင့်ရှိပါဦးမလားရှိပါဗျာဖော်ထုတ်ချိန်ရောရပါဦးမလားအဲ့ပြညတ်မှာသူဖော်ထုတ်ချိန်မရလို့ရှိရင်ပြညတ်ကိုမယူဖြစ်တဲ့ကြိုက်ပြီးမကြိုက်ဝေးဦးမလားဗျာမဝင်တော့ဘူးဗျာဟုတ်ကလားအဲ့ဒီပြညတ်ကိုဖော်ထုတ်ပြီးကောင်းဤမကောင်းကြို
เออดูดีสบ้าไปมั้ยสะเป็ดเพียงมั้ยอตุยหาเอ๊ะอสัมมบาราก็ไปลุขอတော့สะเป็ดเพียงมั้ยล่ะเอ๊ะเอลุผิดอ๋อตูต้วยราก็ตั้วไปสึกกูฉุบชิ้นตกชิ้นไม่ใช่บาเน่ตบบ่าวดล่ะเอ้กูหมาตาต้วยนูหมาไปซ้ําล่ะเอ๊ะตูต้วยอย่างลุนี่กูหลุตีล่ะฉุบเฉ่ผู้ก็หลุตีล่ะต้วยซ้ํามาสิถูกล่ะหนองยกอยู่กูได้อตุยจองตีล่ะเลย အခုတို့အာရုခသာတော့အတွေ့အထိတာကိုကြံသိမှုဖြစ်တဲ့အတွက်နောင်လို့မှာမဟုတ်ဘူးလားနောင်ရောကြီးတို့မှာအကောင်းလာရင်တွေးတာလည်းရုပ်နာနှစ်ပါးနှစ်ခုပါတာလေဟင်အင်းမှာအကောင်းလာလို့ရှိရင်တခါတရံလဲဝဲရင်ညွန့်ကနှလုံးသွေးကြတဲ့နေရာလေးမှာဘဝထားပြီးအတွေ့ပေါ်နေတော့တွေးလို့ရှာမှုတိုင်းဟင်ဒီတခါတရံရင်ညွန့်မှာတင်ကြတခါတရံဘဝင်လေးမှာတင်ကြတခါတရံငယ်လေးမှာဟုတ်ကလားအဲ့တခုနေရာတခုမှာ ตวยหลุช่าหมู่นี้เนี่ยดีกว่าอตวยนี้เนี่ยยุคนันตบะส่งน่ะตั้วตวยเลยมั้ยหอกล่ะเออกูเฉิงเนาะเพียงตวยตาตวยมันติตอไปหอกล่ะยุคนันตบะส่งลงนี่ตาจิ่นนี่เนี่ยทีนี้มาติติผู้ยอกิโลไข่น่ะบ่หมักพุไข่นี่ล่ะหอกล่ะโตตอตะกาเนี่ยเปียวเอาโลชิงโหเลเนี่ยโหลุเตเลตะมาก็ปฐมาต้องปูเกยังลงอ่ะล่ะทีนี้ปูตาเย็ดเนาะบ่าลุตกใส่คิงจองมาดิ ဒီချိန်မှာတတိစရင်တော်ပြီစိတ်သာအားလေးနဲ့လေပြိုကင်းပြိုကင်းဟုတ်ကလားစိုက်ခင်းလုံးမနေနဲ့ဟုတ်ကလားဟိုတိအောင်လည်းကြိုးစားမနေနဲ့ဟုတ်ကလားအဲ့ဒီအမှတ်ကလေးပဲအဲ့ဒီအမှတ်ကလေးလေတိအောင်ကြိုးစားမနေနဲ့သူတော်လည်းပဲတို့မနေရဆင်းရဲစိတ်ကလေးနဲ့လူကြီးပွဲကြီးပြောခဲ့တဲ့ထင်တယ်ဟုတ်ကလားဒီကလေးပွဲကြီးမဖြစ်အောင်ဆင်းရဲစိတ်ကလေးထက်ပေးဟုတ်ကလားဝင်ပဲလို့တပ်လို့တော့အတွ
at all A B New B Matina Mulabia. When no Bellu Nero. Fetto Bellu Nero. That Kong Ema falling there. Kong me a when Lebu to Lebu. How Glavia? Fate Tang Jama, born in the Fate Tang Majayun, I will Lebu to Lebu, baby. The Wabo Tala. Era di Cave. Oh, Gla. Oh, a name, Yano, a lay, a bottle, a two, she rose. ตีไหนเนี่ยเป้งงตาล่ะพอป่ะล่ะวะตีจริงตีไม่ตีจริงดิดีเลยจะดีในเช็ดตีเองปี้ไปถึงไหนดีเลยด้วยมาเลยเอหมูนวยหมูเอหมูนวยหมูหอกล่ะเอ้อตีตาตีเป็นยอกิโลเตียตีตาเตียอยู่ถ้าเบิกมาไล่จ๋าหอกล่ะงยุติซาไปหมัดแต่ยอกิสัตถาไปตีมาบ่ทะเนซาหมั่นหอกชูดาไปตีมาบ่นครเนี่ยในใต้ตาหมั่นหอกเอ้ดาไปตีมาบ่หอกล่ะล่ะ ดามัตตาดาติยามาบ่ติชาบามาติยามาชิหอกล่ะครับเอ้อดาหน่วยดาติแลนาบีบาลิกัปปิมัดนี่ตามาขอเอ้อโลใต้ถ่ายจาลีดีกะหมั่นอ้าดิกะแฟ่งลาลีเอ้อหมู่หน่วยหมู่ดิโพทินชาลีขึ้นลาบาลีแมหอกล่ะครับแกมัตตาบลาดีกะนี่ถ่ายบုံนี้กูโหตะนิจจองถ่ายดาโพเปลี่ยนไปดาลีเอ้แกนาจาโซ